উজুর ইবে, বারাল, যিবে হঅন্নান বৈধ, বৈধ, বৈধ। বাঘে কোরবানি গইত্তে কিন হুঁশিয়ারি গরন্নান ভালো বুলি মনে গরি। কিয়া এই দুশমনে রসুল অনর কোরবানির অংশ তাইলে দুশমনে রসুলর কোরবানি কবুল নাই। আসসালামু আলাইকুম ওয়া রহমতুল্লাহি ওয়া বারাকাতুহু। দর্শক, যেহেতু সামনে কোরবানির ঈদ, কোরবানির আগে এবং পরেও অনেকেই এই বিষয় লইয়েরে অনেকে আঁরারে জানতে চায়, প্রশ্ন করে, ওই গরুর ভুঁড়ি লইয়েরে। গরুর ভুঁড়ি লইয়েরে অনেকের অনেক রকম প্রশ্ন আঁরা ফুনি আইস্যি, আঁরা বিভিন্ন রকম মাসালায়ও জাইন্যি যে কোরবানির পশুর ভুঁড়ি হন, এনে গরুর অথবা ওই পশুর, মহিষ হন, ছাগল হন, গরু হন, যে হনো প্রাণীর আর কি, যিন হালাল, ইনর ভুঁড়ি হনার বিষয় লইয়েরে অনেকেই ইনরে পছন্দ করে, আবার অনেকেই অপছন্দ করে। যারা পছন্দ করে তারার পক্ষে দলিল দে, আবার যারা অপছন্দ করে তারার বিপক্ষে দলিল দে। এই বিষয় লইয়েরে অনেক রকম কিন্তু হতা আছে। আঁরা এই বিষয়গো ভুঁড়ি হন্নান লইয়েরে, আঁরা এই বিষয়গো জানিবেল্লাই হুজুরত আইস্যি। আঁই হুজুররে অনুরোধ গইজ্জুম, হুজুর, আঁরারে একটু সংক্ষেপে এই বারাল হনার বিষয় আর কি, ভুঁড়ি হনার বিষয়ে একটু খুলাসা গরিবেন। ইসলামী শরীয়ত আসলে কি হয়, এই জিনিস ইন হন্নান জায়েজ আছে কিনা? সম্মানিত দর্শক শ্রোতা, অনে যে প্রশ্ন গইজ্জন বা যে জিনিস আঁত্তুন জানিবেল্লাই চাইয়ন, আসলে পছন্দ অপছন্দর কোনো কিছু নির্ভরশীল নয়। কোরবানির পশুর বা গরু, ছাগল, এই উট, দুম্বা, এই সমস্ত প্রাণীর, যে প্রাণী দিয়েরে কোরবান গরন বৈধ, হালাল প্রাণী, হালাল পশু, এগিন দিয়েরে, মানে এগিনর কয়েকখান অংশ যেগিন শরীয়তে হন্নান অবৈধ ঘোষণা গইজ্জে, যেমন মূত্রথলি, মূত্রনালী, পায়ুপথ, কি আঁতুড়ি, হ্যাঁ, তারপরে আতফলদা হয় ইবে, ইবে কিন্তু গরুর মধ্যে যিবে, গরুর মধ্যে দুই অংশ আছে, উগ্গা অইলদে বট বা উজুরি বা এই উজুরি ইবে, হ্যাঁ, বারাল, যিবে হন্নান বৈধ, বৈধ, বৈধ। এরা পছন্দ অপছন্দ, অনত্তু অপছন্দ লাগের, তাই বুলি অনে শরীয়তর দলিল বানাইয়েরে অনে হইবেন, কিন্তু অইন্য পারে। আর এর মধ্যে যদি অইতো, তইলে ফোকাহায়ে কেরাম অক্কল ফতোয়া শামী, ফতোয়া আলমগীরি, বিভিন্ন ফতোয়া, ফেকা ফতোয়ার কিতাব অক্কল চাইয়েরে অনত্তু হতা হন ফরিবো। বিভিন্ন জনে বিভিন্ন আকাবের অক্কলর রেফারেন্সে হতা হয় যে উজুরি হন নাজায়েজ। অথচ উজুরির মধ্যে পশ্চিমা দুনিয়াত সে যুগেও এই যুগেও, আঁই কিছুদিন আগে উগ্গা বই ফইজ্জি, রোম সম্রাটর একখান ঘটনা ফইজ্জি দি, এই যে ইতারা ফলন, এই যুগর ফলন অক্কলরে ইতারা উজুরি হাবাইতো। উজুরিরে ইতারা বিভিন্ন প্রকার ইয়ে গরিয়েরে, হ্যাঁ, স্যুপ বানাইয়েরে হাবাইতো এই যুগর মধ্যে। এখনো এই ওয়েস্টার্ন কান্ট্রির মধ্যে ইতারা উজুরিরে উন্নত মানের খানা এবং শক্তিবর্ধক খানা হিসেবে বিবেচিত। চায়নার মধ্যে তো আঁতুড়িও খায়, আঁতুড়ি মইলাগিন ফেলি দিয়েরে ইতারা স্যুপ বানাইয়েরে খায়। যদিও বা আঁতুড়ি হন্নান অবৈধ। হ্যাঁ, অতএব ইগিন উদ্ভট হতা, হতাগিন সমাজর মধ্যে বিশৃঙ্খলা সৃষ্টি গরিবেল্লাই বা আইডল বনিবেল্লাই বা সমাজর মধ্যে ভাইরাল অইবেল্লাই এই সমস্ত আজিব আজিব হতা অক্কল সমাজর মধ্যে হইয়েরে বিভ্রান্তি সৃষ্টি করে। হ্যাঁ, ওগি হ যে তুঁই গরু দি কোরবান গইত্তে লাইগ্গো, ছঅল দি কোরবান গইত্তে লাইগ্গো, ছঅল ইবা জর আইন্যেরে তুঁই ওই ছঅলর মজুরি দিতে দিয়ানোর ব্যাপারে তুঁই কথা হিজে গরো, ইমাম সাব যিবে জরাইয়ে, খতিব সাব যিবে জরাইয়ে, মসজিদর মুয়াজ্জিন সাব যিবে জরাইয়ে, জরাইয়ের ফইসা তুঁই চামড়া বেচিয়ে দিতে না। চামড়া বেচা টিয়া ইবা শুধু সোজা মাদ্রাসার এতিম ফান্ডত জন গরিবো। আঁই অনুরোধ গইজ্জুম যে এই সমস্ত ছোটখাটো বিষয় এগিনর প্রতি ইয়ে ন গরিয়েরে, এই যেগিন শরীয়তে ইসলামিয়ায় হইয়ে, আরেকখান জিনিস, আঁর দেশর মধ্যে বাঘে কোরবানি গরে, বাঘে কোরবানি গইত্তে কিন হুঁশিয়ারি গরন্নান ভালো বুলি মনে গরি। কিয়া এই দুশমনে রসুল অনর কোরবানির অংশ তাইলে দুশমনে রসুলর কোরবানি কবুল নাই। হ্যাঁ, যার আকিদা খারাপ, যার আকিদা খারাপ, ইতের লগে অনে কোরবানি গরিবেন, তইলে অনর কোরবানি কবুল অইতো ন। তইলে অনে গরু দিয়ো, গরুর মধ্যে যেহেতু সাত ভাগ, অনে বাঘে কোরবানি ন গরি, অনে ছঅল উগ্গা কিনন, ছঅলর মধ্যে তো এক ভাগ। অনে ছঅল দি কোরবানি গরন, পাকিস্তানর মধ্যে আকসর মানুষে কি গরে? ছঅল দি কোরবানি গরে। এক কথায় আঁই বুঝাইবার চাইদ্দি, এই পায়ুপথ, মূত্রপথ, এবং আতফলদা, ইন হঅন্নান হারাম। হ্যাঁ, আর বাকি উজুরি, উজুরি বলতে খাদ্য গ্রহণ গরিয়েরে প্রথম যিয়ত যাইয়েরে জমা অয়, ইয়ান অইলদে ইবার নাম অইলদে উজুরি। ইবা তো হারাফ জিনিস ন? আঁরা চট্টগ্রাম ভাষা যিবারে বারাল হই। সাধু ভাষাত অইলদে বুড়ি। আর উর্দুর মধ্যে তারা বট হয়, হ্যাঁ, বা উজুরি হয়। হ্যাঁ, ইবা সম্পূর্ণ জায়েজ, জায়েজ, জায়েজ। আসসালামু আলাইকুম রহমতুল্লাহ।